లోకల్ ముద్దు చిత్తూరు నుంచి ఇంపోర్ట్ చేసుకుని ఒక వ్యక్తిని నిలబెడుతున్నారు. ఏమయ్యా తిరుపతి నాయకులారా, మీకు ఆత్మగౌరవం లేదా? మీలో సత్తా లేదా? దమ్ము లేదా? ధైర్యం లేదా? మీలో పౌరుషం రోషం చచ్చిపోయిందా అనేసి ఈరోజు అడుగుతున్నాం మేము. ఈరోజు స్థానికులకి మాత్రమే ఇక్కడ సమస్యల మీద అవగాహన ఉంటుంది. స్థానికులు మాత్రమే ఇక్కడ సమస్యల్ని పరిష్కరిస్తారు. కాబట్టి స్థానిక రాజకీయ నాయకులకి మాత్రమే ఓటు వేయండి తిరుపతి ప్రజల్లారా. మనం గతంలో చూసాం, ప్రజారాజ్యం చిరంజీవి గారిని తిరుపతికి తీసుకుని వచ్చినాం, ఇంపోర్ట్ చేసుకున్నాం, హైదరాబాద్ నుంచి తిరుపతిలో పెట్టి మనం అందరము ఆయన అభిమానంతో ఓట్లేసి ఆయన ఏం చేశాడు తెలుసా అండి? వెన్నుపోటు పొడి చేసి కాంగ్రెస్ పార్టీలో విలీనం చేసేసి తిరుపతి ప్రజల్ని నట్టెట్ట ముంచేసినాడు. ఈరోజు మళ్ళీ అదే ప్రజారాజ్యానికి వారసుడైనటువంటి ఎవరైతే అప్పుడు యువరాజ్యం ఉన్నాడో ఈరోజు పార్టీ స్థాపించినటువంటి వ్యక్తి పవన్ కళ్యాణ్ గారు జనసేన పార్టీని పెట్టి తిరుపతికి మరొకసారి వెన్నుపోటు పొడిచేదానికి సిద్ధమయ్యారు. కాబట్టి చిత్తూరులో బిజినెస్ గా ఉండేటువంటి వ్యక్తి ఇక్కడ తిరుపతికి తీసుకొని వచ్చి ఆర్ని శ్రీనివాసులు అనేసి జనసేన కూటమి అభ్యర్థి అంట. అక్కడే చిత్తూరులోనే భూ కబ్జాలు అన్నీ అయిపోయినాయి, అక్కడ స్థలాలు అయిపోయినాయి. ఇప్పుడు పవిత్రమైన తిరుపతి క్షేత్రానికి వచ్చి ఇక్కడ భూ కబ్జాలు చేసేదానికి రంగం సిద్ధం చేసినారు. ఇక్కడ మా తిరుపతి నాయకులకి సిగ్గు లేకుండా ఈ ఆర్ని శ్రీనివాసులు అనే వ్యక్తికి సపోర్ట్ చేస్తున్నారు. ఈరోజు మేము సుగుణమ్మ గారు కానీ లేకపోతే పులివోరు మురళీరెడ్డి గారిని కానీ వీళ్ళందరినీ మీ పేరుని అడుగుతున్నాం. ఏమయ్యా, మనం లోకల్ ఏదన్నా ఉంటే మనం చూసుకోవాలి. బయట వ్యక్తుల్ని తీసుకొని వచ్చి ఆ రోజు ప్రజారాజ్యం ఏదైతే ఘటన జరిగిందో అదే ఘటన మళ్ళీ ఇప్పుడు పునరావృతం చేసుకుని మళ్ళీ ఈయన రేపు ఎప్పుడైనా పార్టీ మారిపోవడం ఇంకోటో చేస్తే అప్పుడు తిరుపతి ప్రజల పరిస్థితి ఏంటి? ఒక్కసారి ఆలోచించండి. ఈరోజు తిరుపతి అభివృద్ధి జరుగుతుంది. ఈరోజు పవిత్రమైన పుణ్యక్షేత్రం కంటూ ఒక పేరుంది. ఆ పేరుని దయచేసి మీరు మంట కలపొద్దండి. మీ ఒకటే తిరుపతి ప్రజలకి కోరుతాను, మనకు పౌరుషం ఉంది, మనకు రోషం ఉంది, మనకు సిగ్గు ఉంది, సరం ఉంది. స్థానిక నాయకులు మాత్రమే గెలిపించండి. నాన్ లోకల్కి ఎటువంటి పరిస్థితుల్లో గెలిపించొద్దండి. ఖచ్చితంగా లోకల్ వ్యక్తి ఈసారి గెలవబోతున్నాడు. నాన్ లోకల్ వ్యక్తి గెలవడు, నీ బొమ్మ కూడా లోకల్ ముద్దు